హాయ్ అండి, నేను మీ రాజగోపాల్ రెడ్డి కార్వేటి. ఈరోజు దగ్గు, జలుబు, కఫం ఈ మూడింటికి చిన్న చిన్న చిట్కా మీకు ఆయుర్వేద చిట్కాలు చెప్పబోతున్నాను. ఆయుర్వేదం వస్తుంది, ప్లస్ మీ ఇంట్లో పోపుల డబ్బాలో ఉన్న వస్తువుల నుండి ఆ దగ్గు, జలుబుని మీరు సులభంగా ఉపశమనం పొందవచ్చు. ఒకటి, వామాకు లేదా కర్పూరవల్లి అనే ఒక ఆకు ఉంది. ఆ ఆకుని ఒక 2 ఆకులు తీసుకుని దాంట్లో 4 ఉప్పు కళ్ళు, 4 మిరియాలతో నమిలినట్లయితే, ఒక 3 పూట్ల కన్నా మీరు నమిలినట్లయితే ఉదయం సాయంత్రం మీకు దగ్గు నుండి బాగా ఉపశమనం కలుగుతుంది. అదేవిధంగా మీ పోపుల డబ్బాలో ఉన్న మిరియాలు ఒక 8 మిరియాలు, 4 ఉప్పు కళ్ళు మీరు రోజు రాత్రి పడుకునే ముందుగా ఆ మిరియాలు, ఉప్పు కళ్ళు కానీ నమిలినట్లయితే దగ్గు నుండి చాలా ఉపశమనం కలుగుతుంది. చిన్న చిన్న చిట్కాలతో మన బాడీలోని చిన్న చిన్న దగ్గు, జలుబు ఇటువంటివి మనం నయం చేసుకోవచ్చు. మీకు తెలిసిన వాళ్ళందరికీ ఇటువంటి చిన్న చిన్న చిట్కాలు వాడి చూడండి, ఫలితం ఎలా ఉంటుందో మీరు చూసి చెప్పండి. మీకు నచ్చితే ఒక లైక్ కొట్టండి, మీ స్నేహితులకు కూడా షేర్ చేయండి, నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. ధన్యవాదాలు.